يا شبابا قد أنابا وإلى الله استجابا، إن من يرجو الثواب. بسم الله والصلاة والسلام على رسول الله وبعد. އައްސަލާމު ޢަލައިކުމް. ޝޭހަކާ އެކު ކޮފީއަކުން މި ސީރީޒްގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ތިޔަ އެންމެހާ ބޭފުޅުންނާއެކު އަޅުގަނޑު ޝިފާއު މި ބައްދަލުކޮށްލީ. އަޅުގަނޑުމެންގެ ވަޒީފާގަ ނުވަތަ ޖޮބުގަ އުޅޭއިރުގަ ދީނީ ގޮތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތަކަށް އެޅޭ ހުރަސްތައް ނުވަތަ އެކަންކަމުގަ އަޅުގަނޑުމެންނަށް ދިމާވާ ދަތިތައް އުފެދޭ ސުވާލުތަކުގެ ޖަވާބު ހޯދާލުމަށްޓަކާ ޝޭހަކާއެކު މި ކޮފީއިން ބައްދަލުކޮށްލުމަށް. އެގޮތުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ މި ބައްދަލުކޮށްލާ މެހެމާނަކީ ދެ މެހެމާނު، މުޅިން ތަފާތު ދާއިރާއެއްގަ މަސައްކަތް ކުރައްވާ ދެ ބޭފުޅުން ކަމުގަވާ އައިލެންޑް އޭވިއޭޝަންގެ މަސައްކަތް ކުރައްވާ ކެޕްޓަން އިސްމާއިލް ރަޝީދު އަދި ފަސްޓް އޮފިސަރ އަބްދުލް ބާސިތު. ވަޢަލައިކުމް ސަލާމް. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ސޭ، ވާކޮ ކިހިނެއްތަ؟ ރަނގަޅު. ރަނގަޅު. ކޮބާ މި ކޮންކަހަލަ މި ދާއިރާއެއްގަ ތި އުޅެނީ؟ ވަރަށް އެހެން ކަހަލަ ދާއިރާއެއްގަ އެހެންނޫންތޯ؟ މި މަތީގަ ދަތުރު ކުރުމުގެ ކިހިނެއްތޯ އިންނަނީ މި ތިބޭފުޅުންގެ މި ޝެޑިއުލް؟ ދެން އަޅުގަނޑުމެން މި އުޅެނީ ވެދާނެ މި ވަރަށް ގިނަ ޒުވާނުން ބޭނުންވާ ދާއިރާއެއް ކަމަށް. މި އޭވިއޭޝަން ދާއިރާ. ދެމީހުންނަކީ ޕައިލެޓުން. ދެން އަނެއްހެން ވަރަށް ބިޒީ ޝެޑިއުލެއްގަ ދުވާލު ހަތަރު ދަމު އުޅެން ޖެހޭ ކަހަލަ ވަޒީފާއެއް ދެން. އިސޭ މީ ކެޕްޓަން. މި ދުވާލަކު ކިހާ ވަރަކަށްތޯ މި ދަތުރުގެ ކަންތައް މި އިންނަނީ؟ އެ ދެން ޑިއުޓީ އޮންނަ ގޮތަކުން އެކި ފަހަރު އެކި ގޮތަށް މި އޮންނަ. ދެން އަނެއްހެން އަނެއް މި އެއް ދަތުރު ކުރާ ދުވަސް ދުވަސް ވެސް ދާނެ. އަނެއްކާ ހަތަރު ދަތުރު ކުރާ ދުވަސް ދުވަސް ވެސް ދާނެ. ދެން އެއް ދުވަހެއްގެ ތެރޭ. އެއް ދުވަހެއްގެ ތެރޭ. އެ ދެން ހަމަ އަނެއްހެން ޑިއުޓީ އިންނަ ގޮތަކުން އޮންނަ ގޮތް ކަމެއް. ދެން މި ބާއްކޮގެ މި ދާއިރާއަކީ ކޮބާ މި ކޮބާބާ؟ ފަސްޓް އޮފިސަރެއްގެ މަގާމު. ފަސްޓް އޮފިސަރެއްގެ މަގާމުގަކީ ކޮންކަހަލަ މަސައްކަތެއް ބާ ކުރަން ޖެހެނީ؟ ބޮޑަށް އިންނާނެ ހަމަ ކެޕްޓަންއަށް ހެލްޕުވުން. ދެން ކެޕްޓަން އަސްލު އިންޗާޖް ކޮމާންޑް. ދެން ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ގޮތެއްގަވެސް ހަމަ ކެޕްޓަން ދެން ދެމީހުން ގުޅިގެން ނޫނީ ނުވާ ކަހަލަ ކަމެއް. ދެން މި ބޯޓު ދުއްވޭނީވެސް ދެމީހުން. އެހެންވީމަ ބާއްކޮ ނެތިއަކަށް ނުފުރޭ. ނުފުރޭނެ. އެހެންވީމަ ދެމީހުން ގުޅިގެން މިކަން ކުރެވޭ. ކޮންކަހަލަ ސުވާލުތަކެއް މިހާރު ހުރީ ކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު ސުވާލު؟ އާންމުކޮށް މި ދިމާވަނީ މި ނަމާދު ވަގުތު މި ފާއިތުވުން ކަހަލަ ބައެއް ކަންތައްތައް ދިމާވެ. ދެން އެއް ނަމާދުގެ ނުކުރެވިގެން އުޅެނިކޮށް އަނެއްކާ އަނެއް ނަމާދު އައިސް ޖެހިގެން ދެން ނޫނީ ހަމަ އެކަހަލަ ދަތިތަކެއް އުޅެނީ. ދެން ވުޟޫ ކުރުމުގެ ކަންތައްތައް ވެސް ވަރަށް ބޯޓެއްގެ ތެރޭގަ ވީމަ ދެން ކުޑަކުޑަ ފާހާނައެއްގަ ދެން ވަރަށް ދަތިކޮށް އެކަހަލަ ދަތިތަކެއް ހުރޭ. ދެން އާންމުކޮށް ބޭފުޅުންގެ ހުންނަ ސުވާލަކީ އެ ނަމާދާ ބެހޭ ގޮތުން. ދެން އަދި އެންމެ މުހިއްމު ކަންތައް އެހެންވީމަ. އަޅުގަނޑުމެންގެ މި ސުވާލުތަކުގެ ޖަވާބު ހޯދާލުމަށްޓަކާ މިރޭގެ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާއެކީ ބައްދަލުކޮށްލާނީ ޝޭޚް އާދަމް ޝަމީމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ. މި ޝިފާ އަޅުގަނޑަށް ހީކުރީ އިތުރު ޕްރޮގްރާމަކަށް ފުރުސަތު ނުލިބޭނެ ކަމަށް. ކުއްލިއަކަށް ގުޅާލީމަ ވަރަށް އުފާވެއްޖެ އަނެއްކާވެސް. ހަމަ ޝޭޚަކާއެކު ކޮފީއެއްގެ މަގާމު އަޅުގަނޑަށް ލިބުނީމަ. މި ދެބޭފުޅުން އަލަށް ދިމާވީމަ އަދި ވަކިން ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު ކުރީގަވެސް ދޭތެރެ ދޭތެރެ ވަރަށް ގިނަ ޒުވާނުންނާ ބައްދަލުވޭ ކޮފީ. ކުޑަ ތަޢާރަފެއް ދެއްވަފާނަންތޯ އަޅުގަނޑަށް؟ އަޅުގަނޑު އިސްމާއިލް ރަޝީދު އިނގޭތޯ، އައިލެންޑް އޭވިއޭޝަންގެ ކެޕްޓަނަކަށް. ކޮފީ. އައިލެންޑް އޭވިއޭޝަންގެ ކެޕްޓަނަކަށް މަސައްކަތް ކުރަމުން. މާޝާﷲ. ދެ ކަޕިތާނު ދެއްތޯ؟ އަޅުގަނޑަކީ ފަސްޓް އޮފިސަރ އަބްދުލް ބާސިތު. އަބްދުލް ބާސިތު، މާޝާﷲ. ހަމަ އެއް ދާއިރާގެ އެއްގޮތަކަށް މަސައްކަތް ކުރާ ދެމީހުން. މާޝާﷲ. އަޅުގަނޑު ވަރަށް ގިނަ ރައްޓެހިން ތި ދާއިރާގެ އެބަ އުޅުއްވާ، އެކަމަކު ތި ދެބޭފުޅުންނާ އަދި އަލަށް މި ދިމާވީ. އަޅުގަނޑަށްވެސް ފެނިދެނޭ ޓީވީން ފެންނަ. މާޝާﷲ. ވަރަށް ރަނގަޅު ފުރުސަތެއް މި. އަޅުގަނޑުމެން ކުރީގަވެސް މާނަޔަކީ ގޮޅަ ކުރީވެސް ވަރަށް ގިނަ ޒުވާނުންނަށް މި ގޮތަށް ޕްރައިވެޓްކޮށް ބައްދަލު ކޮށްލާ ހަމަ ދީނީ ސުވާލުގެ ފުރުސަތު އެބަ ލިބޭ. އަޅުގަނޑަށްވެސް ވަރަށް ގިނަ ފައިދާތައް ލިބޭ. ތިބޭފުޅުންގެ ދާއިރާއިން އަޅުގަނޑަށް ފަހަރެއްގަ ކަމެއް ޖެހިއްޖެ ސުވާލު ކުރެވޭނެ. އަޅުގަނޑުވެސް ވަރަށް އުފާވެއްޖެ. އަޅުގަނޑުމެންގެ ތެރޭގަވެސް ހަމަ މި ވަރަށް ގިނަ މީހުން، ވަރަށް ގިނަ ކުދިން މި ވަރަށް ގިނަ ގޮތްގޮތަށް މި އެކި އެކި ސުވާލުތައް މިކަމުގެ ތެރޭ ވަރަށް ޔަގީންކަމާއެކު އެއްވެސް ކުއްޖަކަށް އަނެއްހެން ބުނަން ނޭނގޭ ކަހަލަ ބައިވަރު ސުވާލުތައް. ހަގީގަތުގަ ދީނީ މައްސަލަތަކުގަ ޖެހޭނެ ހަމަ އިނގޭތޯ ވަރަށް ބޮޑަށް ޔަގީން ވަންދެން ހޯދަން. އޭގެ ތެރެއިން ވަރަށް ގިނަ ފަހަރު ފޮތް ކިޔައިގެން ނޭނގޭނެ ދޯ އެންމެ ހިތްހަމަޖެހޭ ޖަވާބެއް. ބައެއް މައްސަލަތަކުގަ ޚިލާފު ހުންނާތީވެއާ، އެކި ޢިލްމުވެރިން ބައެއް ކަންތައް އެކި ގޮތްގޮތަށް އެކްސްޕްލެއިން ކޮށްދެއްވާތީ، ބަޔާން ކޮށްދެއްވާތީވެ އޮޅުން އަރާ. އެހެންވީމަ ހަމަ ފޭސް ޓު ފޭސް ޝޭހަކާ ބައްދަލު ކޮށްލުމަކީ އަސްލުގަ ކުރަންޖެހޭ ކަމެއް. އޭރުން ވަރަށް ބޮޑަށް ސާފުވާނެ މައްސަލަތައް. މިކޮޅުގަ ހުރި ސުވާލުތަކެއް ޝޭހު ކުރިޔަށް ގެންދޭ، ކުރިޔަށް ގެންދޭ ވަގުތުގެ ބޭނުން ހިފާ. ސުވާލު. ފުރަތަމަ މި ހިތަށް އަރަނީ ކޮބާބާއޭ އަސްލު ދަތުރުވެރިޔަކަށް ވާ ހިސާބަކީ؟ އެ އަޅުންމެން ކޮންމެ ދުވަހެއްގެ ހަމަ މި ވަޒީފާއެއް ގޮތުގަ، ކޮންމެ ދުވަހެއް، ކޮންމެ ދުވަހަކު ވެސް މިދަނީ ވަޒީފާއެއް ގޮތުގަ މި އެއާޕޯޓަށް ދަތުރު ކުރަން ވެގެން. އެހެންވެ އަޅުންމެން ދަތުރުވެރިންނަށް ވާނެ ބާއޭ ނޫނިއްޔާ މި ޓިކެޓު ގަނެގެން މި ޕެސެންޖަރުންގެ ގޮތުގަ ދަތުރުކުރާ މީހުން އެކަނި ބާއޭ މި ދަތުރުވެރިންނަށް ވާނެ؟ ނޫނީ މި ދަތުރަކަށް ވަނީ ކިހާ ހިސާބަކުންތޯ؟ ތި މައްސަލައަކީ އަސްލުގަ އިސްލާމީ ދުނިޔޭގަ އާ މައްސަލައެއް ނޫން. ވަރަށް ގިނަ ގައުމުތަކުގަ، ހުރިހާ ގައުމެއްގަ ވެސް ޢިލްމުވެރިންނާ ކުރެވިފައި ވެސް ސުވާލެއް އިނގޭތަ؟ އެއީ އާދަވެގެން އަބަދާ އަބަދު ކަނޑުމަތީގަ ނުވަތަ ޖައްވުގަ ނުވަތަ އެއްގަމުގަ ވެސް މި ދަތުރު ކުރަން ޖެހޭ ބަސް ޑްރައިވަރުން ނުވަތަ ތިބޭފުޅުން ކަހަލަ ޕައިލެޓުން ކަހަލަ ބޭފުޅުން ވާނެތޯ ދަތުރުވެރިންނަށް އަބަދު ކުރަން ޖެހޭ. ދަތުރުވެރިކަން ވަނީ މީހާ އެ ކުރާ އަދަދު ގިނަ މަދުވުމާ ގުޅުންހުރި ކަމެއް ނޫން ދަތުރުވެރިޔަކަށް ވުމަކީ އިނގޭތަ؟ އެއީ ހަމަ ދަތުރުވެރިޔަކަށް ވަނީ އެއީ ޢުރުފުގަ ނުވަތަ މުޖުތަމަޢުގަ ގަބޫލު ކުރެވޭ ގަބޫލު ކުރުމެއް އެއީ. އެމީހެއްގެ އަމިއްލަ ވަޒަނުން ނުވަތަ ވަޠަނުން އެ ހުރި ތާކުން ފުރައިގެން ދުރު ތާކަށް ދަންޏާ. ޝަރުޢީ ގޮތުން ދަތުރުވެރިޔަކަށް ވާނެ އޭނަ ހުންނަ ރަށް ދޫކޮށްފަ ދުރު ކޮންމެ ތާކަށް ދާ މީހެއް. އޭގަ މި ދުރުމިން ބައެއް ޢިލްމުވެރިން އެބަ ކަނޑައަޅުއްވާ. ދުރުމިން ކަނޑައަޅުއްވާ. އެއީ ދަތުރުވަކަށް ނުވާވަރުގެ ކައިރި ހިސާބުތައް ބައެއް މީހުން އޮޅުމަކުން ދަތުރުވެރިން ގޮތަށް ނަގާފާނެތީ. މިސާލަކަށް މާލެއިން ހުޅުމާލެ. ކައިރީގަ، ވަރަށް ކައިރީގަ ހުންނަ ރަށް. އަނެއްހެން ބަހުގެ ގޮތުން ދަތުރެއް ދެއްތަ؟ އަޅުގަނޑުމެން މިސާލަކަށް ހެންވޭރުން މާފަންނަށް ވެސް ބަހުގެ ގޮތުން ދަތުރެއް. އެކަމު ދަތުރުވެރިޔަކަށް މީހާ ވާނީ އޭނަ ދުރު ހިސާބަކަށް ދިޔަ. އެހެން މިސާލަކަށް އެއް އަތޮޅުގެ އެއްކޮޅުން އަނެއްކޮޅަށް ދާ މީހާ ނުވަތަ އަތޮޅުގެ މެދުތެރޭ ހިސާބަކަށް ދާ މީހެއް ނުވަތަ އަތޮޅުން ބޭރަށް ދާ މީހެއް ވާނެ ދަތުރުވެރިޔަކަށް. ދެން އެބޭފުޅުންގެ ނަސީބު ހުރި ގޮތް ތީ. އެ މަސައްކަތުގަ ކޮންމެ ދުވަހަކު މިސާލަކަށް ދަތުރު ކުރަން ޖެހުން ހަމަ ދަތުރުވެރިން އެއީ. ދަތުރުވެރިޔަކަށް ނުވާނެ އެއްވެސް ގޮތެއް ނެތް. ޢުރުފުގަ ވެސް ޝަރުޢުގަ ވެސް. އެހެންވީމަ އެބޭފުޅުންނަކީ ދަތުރުވެރިން. ދަތުރުވެރިޔަކަށް ލިބޭ ލުއިފަސޭހަ ދެއްތޯ؟ އެ ލުއިފަސޭހައިގަ ހިފޭ. އޭތި މިހާރު ބޮޑަށް މި ބޭނުންވަނީ އިނގޭ އެހެން. އަޅުމެންނަށް މި ވަޒީފާގަ މި އުޅޭއިރު ހުންނަ ނަމާދު ކުރުމުގެ ކަންތައްތައް ދެން ވަރަށް އުނދަގޫތައް އަޅުމެންނަށް ބައެއް ފަހަރު ކުރިމަތި. ދުވާލު ހަތަރު ދަމު މިހެން ޑިއުޓީގަ އުޅެން ޖެހުމާ އެއްކޮށް ބައެއް ފަހަރު މި މެންދުރު ވަގުތު ގޮސް އަސުރު ނަމާދާ ހިސާބަށް ޖެހޭއިރު ވެސް އަދި ނަމާދު ދެން އަޅުގަނޑު އަނެއްހެން ކޮންމެ މީޓިންއެއްގަ މިބުނީ ކޮންމެ ޒުވާނަކާ، ކޮންމެ ފީލްޑެއްގެ މީހަކާ ބައްދަލުވިޔަސް ހަމަ ނަމާދާ ބެހޭ ސުވާލު އާދޭ. އަޅުގަނޑު އެއްގޮތަކަށް އެ ބާ ސުވާލެއް ވީމަ ދުލެއް ނުކުރާނަ. އެއީ ނަމާދަކީ ދީނުގެ އެންމެ މުހިއްމު ކަންތައް ވީމަ. ޚާއްޞަކޮށް އަޅުގަނޑު ވަރަށް އުފާ ކުރަން އިނގޭތޯ. އެ މިސާލަކަށް ޕައިލެޓުން ވިޔަސް ނުވަތަ އަޅުގަނޑު އިއްޔެ މާނެ ކުރީގަ ބައްދަލުވި ވެއްޖެ ކުޅިވަރާ ބެހޭ ބައެއް ބޭފުޅުންނާ، ދެން މެޑިކަލް ޑޮކްޓަރުންނާ، ހަމަ އެހެން ގޮސް އެކި ފީލްޑްތަކުގެ ބޭފުޅުން. ހުރިހާ ބޭފުޅުން ވެސް ނަމާދާ ބެހޭ ސުވާލު ކުރޭ ގޮތަކީ އެނގެން ޖެހޭ މުހިއްމު ކަމެއް ކަމެއް ގަބޫލު ކުރާތީވެ އިނގޭތޯ. އެހެންވީމަ ނަމާދު އަހައްމިޔަތުކަން ދެވެން ޖެހޭނެ ވަރަށް އިނގޭތޯ. ދެން ނަމާދު ކުރުމުގަ ދަތުރުވެރިޔަކު އަދި ޚާއްޞަކޮށް ތިބޭފުޅުން ދަތުރުވެރީގަ ލިބިފަ އިންނަ ދެ ލުއިފަސޭހަ، އެއް ލުއިފަސޭހައަކީ ޖަމުޢު ކުރުން، ޤަޞްރު ކުރުން. އެއީ ދެވަނަ ލުއިފަސޭހަ. ޖަމުޢު ކުރުމަކީ މެންދުރު ނަމާދާ އަސުރު ނަމާދު އެއްވަގުތެއްގަ ކޮށްލުން، މަޣުރިބާ އިޝާ އެއްވަގުތެއްގަ ކޮށްލުން. މާނައަކީ އެ ދެ ވަގުތުން ކުރެ އެއްވަގުތެއްގަ. ފަތިސް ނަމާދު އޭގެ ވަގުތުގަ ކުރުން. ޤަޞްރު ކުރުމަކީ ހަތަރު ރަކުޢަތް ނަމާދު ދެ ރަކުޢަތުން ކޮށްލުން. މި ދެ ލުއިފަސޭހައިގަ ހިފޭނެ، އެ ދެ ލުއިފަސޭހައިގަ ހިއްޕަވާ. ދެން އެހެންވީމަ މިސާލަކަށް މަސައްކަތް ކުރަން ޖެހޭނެ އިނގޭތަ؟ ބިންމަތީގަ، ގްރައުންޑުގަ ނަމާދު ކުރެވޭތޯ. ފްލައި ކުރައްވާ އިރުގަ ނަމާދު ނުކޮށްވޭތޯ ބަލަން ޖެހޭނެ. މާނައަކީ ވަގުތުގެ ކޮންމެވެސް ކޮޅެއްގަ ގްރައުންޑް ކުރާ ގަޑިއެއްގަ، ލޭންޑް ކުރާ ގަޑިއެއްގަ ބިންމަތީގަ ނަމާދު ކުރެވޭތޯ. އެ ނަމާދުގެ ރުކުންތަކާ، ވާޖިބްތަކާ، ސުންނަތްތަކާ އެންމެ ބޮޑަށް ރައްކާތެރި ވެވޭނެ ގޮތް ޓްރައި ކުރަން ޖެހޭނެ، މަސައްކަތް ކުރައްވަން ޖެހޭނެ. އެހެންވެ މިސާލަކަށް ޤިބްލަ ކުރިމަތިލުމާ، ޤިޔާމް ކުރުމާ، ރުކޫ ކުރުމާ، ސުޖޫދު ކުރުމާ ކަންކަމަށް. އެހެން ނުވެއްޖިއްޔާ ދެން އަޅުގަނޑު ބުނާނީ މިސާލަކަށް އެމަޖެންސީ ހާލަތަކަށް އައީ. އެ މިސާލަކަށް ތިބޭފުޅުންގެ ނަމާދު ވަގުތު ގެއްލެން ކައިރިވެއްޖެ، މި މަތީގަ ބޯޓް ތެރޭގަ ނުކޮށްފިއްޔާ ނަމާދު ގެއްލޭނެ. އެހެން ވެއްޖިއްޔާ އެއްވެސް ސުވާލެއް ނެތް، ބޯޓް ތެރޭގަ ކުރަން ޖެހޭނެ. ކިހިނެއް ކުރާނީ؟ އެމީހަކަށް އެނގޭނެ އެމީހަކަށް ކުރެވޭނެ ގޮތެއް. ކުރެވޭނެ އެންމެ ރަނގަޅު ގޮތަކަށް އެމީހަކު ކުރާނެ. މިހާރު ދެން އަޅުގަނޑުމެން ބައެއް ފަހަރު އެބަ ދިމާވާ އެއްކަ މި ޝެޑިއުލް މި އިންނަ ގޮތުން މެންދުރު ނަމާދު ގޮއްސަ ދެން އަސުރު ނަމާދާ ހިސާބަށް އެބަ ދޭ. ދެން އަޅުގަނޑުމެންނަށް ބޭނުމިއްޔާ މިސާލަކަށް އަސްލު އިން ގޮތުން ކަމަށް ވަންޏާމުން ޝެޑިއުލް އިންނަ ގޮތުން ކަމަށް ވަންޏާ އަސުރުގެ ކުރިން އެބަ ނިމޭ. ދެން އެހެންވީމަ ހިތުލާ މި ހުންނަނީ އަސުރު ނަމާދު ކޮށްލާނީ ޑިއުޓީ ނިންމާލާފަ ގެއަށް ގޮސްލާފަ މިސްކިތަށޭ ދާނީ. ނޫނިޔާމު އެއާޕޯޓް މިސްކިތަށޭ ވަންނާނީ. އެކަހަލަ ގޮތަކަށް މި ނިންމައިން ތިއްބާ ޝެޑިއުލް ބަދަލުވެގެން ފަހަރުގަ މެންދުރު ނަމާދު މިސާލަކަށް ބޯޓުގަ ކޮށްލި. ފަހުން އަސުރު ނަމާދު މިސާލަކަށް ގެއަށް ގޮސް ކޮށްލަންވޭ. އެކަމް އަސުރު ނަމާދު ވެސް ލައްވާ ނުލި. އެ މިސާލަކަށް އަސުރު ނަމާދު ޖަމާޢަތް ހޯދުމުގެ ގޮތުން. ޖަމާޢަތް ހޯދުމުގެ އުއްމީދު އޮތީ މައްސަލައެއް ނެތް އިނގޭތޯ. އެކަމަކު މި އެހެން ނުވެއްޖިއްޔާ އަނެއްކާވެސް ހަމަ ކޮށްލާ. އަނެއްކާވެސް ހަމަ ވަކިން އަސުރު ނަމާދު ކޮށްލުން އެ ދެއްތޯ. ދެން ނޫނިޔާމު މިސާލަކަށް އެހެން ވެދާނެ ކަމަށް މެންދުރާ އެއްކޮށް ކޮށްލެވިދާނެ. ކުރެވިދާނެ. އެ އާދަވެގެން ވެދާނެ ގޮތެއް ކަމަށް ވަންޏާ. ވަރަށް ނާދިރު ކޭސްތަކަކަށް ނުބަލާނެ އިނގޭތޯ. އެހެން ދިމާވެއްޖެ އެގަޑިއަށް ކޮށްލާނެ. އެކަމް މިސާލަކަށް ވަރަށް ގިނަ ފަހަރު އެހެން ވާނެ ވޭ އެބަ. އެހެން ވެއްޖިއްޔާ ރަނގަޅު ގޮތަކީ މިސާލަކަށް މި ދަތުރު ފެށުމުގެ ކުރިން މެންދުރު ކޮށްލާފަ އަސުރު ވެސް ކޮށްލުން. ޖަމު ކޮށްލި ގްރައުންޑުގަ ނަމާދު ކުރަން ފަސޭހަވާނެ، ރަނގަޅުވެސް ވާނެ. ފަހަރެއްގަ ދެން ދަތުރު ނިމިއްޖެ އެކަމަކު އަސުރު ނަމާދު ވަގުތު ނުނިމެނީސް މައްސަލައެއް ނޫން އެއީކީ. ދެން އަޅުގަނޑުމެން މިސާލަކަށް މި މާލެ މި ޑިއުޓީއަށް ދިޔުމުގެ ކުރިން މިސާލަކަށް މެންދުރު ނަމާދަށް ދެވޭ. ދެން މެންދުރު ނަމާދު ކޮށްލެވިދާނެ މިސްކިތުގަ ކޮށްލާން ދާ ކަމަށް. އަސުރު ނަމާދު ވަގުތު ނުލިބެންޏާ އެއްކޮށް ކޮށްލާން މާލެ ކޮށްލާން ދިޔުމަކީ މައްސަލައެއް. ބައެއް މީހުން ބުނާ ގޮތަށް ކުރެވޭނެ. ކުރެވޭނެ. އެއީ ޖަމު ކުރުން. ޖަމު ކުރެވޭނެ. އެއީ މިސާލަކަށް އަސުރު ވަގުތު ވުމުގެ ކުރިން ފްލައި ކުރައްވާނެ ދެއްތަ؟ އެހެންވީމަ، މި ޔަގީންކަމެއް ނެތް ފަހަރެއްގަ އަސުރު ނަމާދު ކުރަން ޖެހިދާނެ ބޯޓް ތެރޭގަ ވެސް ފްލައިޓް ތެރޭގަ ވެސް. އެހެން ވެދާނެތީވެ ހަމަ ޖަމު ކުރެވޭނެ. ތިބޭފުޅުންނަކީ އެ ދަތުރު ކުރަން އޮތީ ނިޔަތް ގަނެފަ ޝެޑިއުލް ކުރެވިފަ އެހެން ވެއްޖެ. ސުވާލެއް. އެގޮތަށް. ބޮޑަށް ދެން ހަމަ ނަމާދާ ބެހޭގޮތުން އަޅުގަނޑު ވެސް ހަމަ ގާތްގަނޑަކަށް އެއް ސުވާލެއް. ހަމަ އެއް ސުވާލުތަކެއް. ދެން އެހެން ފީލްޑެއްގަ ވެސް ހަމަ އެގޮތަށް ދިމާވެއްޖެ އެހެން ކުރާނެ ގޮތެއް ދެން. ވުޟޫގެ ކަންތައް ބައެއް ފަހަރު މި ދިމާވޭ. ވުޟޫ ކުރުމުގެ ދަތިކަން. ގޮއްސަ ވުޟޫ ކުރާނެ ކިހިނެއްތޯ؟ މިސާލަކަށް އަނެއް ވުޟޫ ކުރާއިރު އިސްޓާކީނު ބާލަން ޖެހޭނެތޯ، ބޫޓު ބާލަން ޖެހޭނެތޯ؟ ދެންނެވި ފްލައިޓުގަ. ފްލައިޓް ތެރޭގަ ވުޟޫ ފްލައިޓު ވިޔަސް، އަނެއްހެން، މި ރަށުގަ ވިޔަސް، ދަތުރުމަތީގަ ވިޔަސް، ކޮންމެ ހާލަތެއްގަ ވެސް އެއީ އަދި ތަފާތު ލުއިފަސޭހަކަމެއް އިނގޭތަ؟ ވުޟޫ ކުރުމުގަ ދެއްވާފަ ހުރި ލުއިފަސޭހަތަކުގެ ތެރެއިން ވަރަށް ޚާއްޞަ ލުއިފަސޭހައެއް އެއީ، އެ ފެން ފުހުމުގެ މައްސަލަ. މިސާލަކަށް، ފައި ދޮންނަން ޖެހޭ ގުނަވަނެއް އެކަމަކު، މީގެ ހުރިހާ ގުނަވަނަކަށް ނޫން. ވުޟޫ ކުރާއިރު ފައިތިލަ ދޮވުމުގެ ބަދަލުގަ އިސްޓާކީނު މަތީގަ ފެން ފޮހެލައިގެން ފުދޭ. އެގޮތަކީ، އެކަމަކު އޭގެ ޝަރުތެއް އެބަ. އެ ޝަރުތަކީ މި ޠަހާރަތުގެ މަތީގަ ވުޟޫ ކޮށްގެން އިސްޓާކީނަށް އަރާފަ ބޫޓަށް އަރާފަ ހުރި މީހަކަށް ވާންޖެހޭ. އޭރު އެހެން ހުއްޓާ ވުޟޫ ގެއްލިއްޖެ ދެން އިސްޓާކީނު ބާލާކަށް ނުޖެހޭނެ. އެހެންވެ އަޅުގަނޑުމެން އޮފީހަށް ދާން ގެއިން ނުކުންނައިރު ވުޟޫ ކޮށްގެން އެހެން ނުކުމެވިއްޖެ ރަނގަޅު. އެގޮތަށް ނުކުމެއްޖެ މީހަކު ދެން ވުޟޫ ގެއްލުނީމަ ދެން ކުރާ ވުޟޫގަ އިސްޓާކީނު ނުބާލާ ވުޟޫ ކުރާނެ. އެހެންވީމަ ފައި ދޮންނާކަށް ނުޖެހޭނެ. ހަމަ ދެފައި މަތީގަ ދެއަތުން އަތްކާއްތާލީމަ ނިމުނީ. މާނަ އެތެރެއަކަށް ކޮށްޕާކަށް ނުޖެހޭނެ. އެތެރޭގަވެސް ބޭރުގަވެސް ހުރިހާ ތާކު އުނގުޅާކަށް ނުޖެހޭނެ. ފައިގެ މަތީ ފަރާތުގަ ދެ ތިލަ އިނގިލިތަކުން ހަމަ ކާއްތާލީމަ ނިމުނީ. އެ ލުއިފަސޭހަ އެބަ ދެއްވާފަ. ޚުއްފުގަ އިސްޓާކީނުގަ ފައި އުރަ ނޫނީ އެހެން ބަހަކުން ކިޔާ އާންމުކޮށް ޖެނެރަލްކޮށް. އޭގަ ފެން ފޮހެވޭނެ. ބޫޓަށް އަރާފަ ހުރެއްޖެ ބޫޓު ބާލަން އުނދަގުލިއްޔާ ބޫޓާ އެކީގަވެސް ފޮހެލެވޭ. ބޫޓު މަތީގަ ދެން ކުޑަކޮށް ބޫޓު ތެރެއަށް އަތް ކޮށްޕާލާފަ އިސްޓާކީނާ ދެބައިގަ ދޭތީގަ އެއްކޮށްވެސް ފެން ފޮހެލެވޭ. ވަރަށް ބޮޑު ލުއިފަސޭހަ. ވަރަށް ބޮޑު ލުއިފަސޭހަ. އާދެ، ނުޖެހޭނެ ބޫޓު ބާލާކަށް ނުޖެހޭނެ. ވަރަށް ގިނަ މީހުންނަށް ނޭނގޭ ކަމެއް އެކަމަކު ވަރަށް ބޮޑު ލުއިފަސޭހަ. ހަމަ އެގޮތަށް މިސާލަކަށް ބޮލުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރީ ޒަމާނުގަ އަރަބި ފަގުޑި އަޅުއްވާ. ފަގުޑި ކޮންމެ ފަހަރު މޮހާލަން އުނދަގޫވާތީވެ އެކަލޭގެފާނު ބޮލަކީ ދެން އެހެން ނޫނަސް ފެން ފޮހޭ ގުނަވަނެއް. އެކަމަކު ފަގުޑި ކޮޅު ނުނަންގަވާ، ނިއްކުރިޔާ މި އަރިމަތީގަ ކުޑަކޮށް އަތް ފޮހެލައްވާ، ދެން ފަގުޑި މަތީގަ ފޮހެލައްވަނީ. އެގޮތަށް ކަންތައް. އެހެންވީމަ މިސާލަކަށް އަޅުގަނޑުމެން ކިޔާދެން ދެން މި މުނާސަބަތުގެ ގޮތުން އަންހެން ބޭކަނބަލުން މި ވަރަށް ބޮޑަށް ބުރުގާ އަޅާ ބަންދުކޮށްފަ ތިބޭއިރުގަ ގޭން ބޭރުގަ މިސާލަކަށް ވުޟޫ ކުރަން ޖެހިއްޖިއްޔާ، ވުޟޫ ކޮށްގެން ބުރުގާ އަޅާފަ ހުއްޓަ ވުޟޫ ގެއްލިއްޖިއްޔާ ދެން ވުޟޫ ކުރާއިރުގަ ހަމަ ރަނގަޅަށް މޫނު ދޮވެލާފަ ބުރުގާ އެއްކޮށް ނަގާކަށް ނުޖެހޭނެ ބޮލުގަ ފެން ފޮހޭކަށް. މި ހިސާބުގަ އަތް ޖައްސާލާ ބުރުގާ މަތީގަ ފެން ފޮހެލީމަ ފުދޭ. އަސްލު ޝޭޚް މި އެއްޗިހިތައް މިފަދަ މި ފަސޭހަތައް ނޭނގޭތީވެ އަސްލުގަ ވަރަށް ގިނަ އެހެންވީމަ ނޫންތޯ މި، މާޝާﷲ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި ހިސާބުން އެ ސުވާލުގެ ޖަވާބު. ބާސިތު، ކިހިނެއްތޯ؟ މިހާ ހިސާބުން އަޅުގަނޑުމެން ކުޑަކުޑަ ބްރޭކަކަށް ޖެހިލުމަށްފަހު ޝޭޚަކާއެކު ކޮފީއަކުން ބައްދަލުކޮށްލާނަން. يا شبابا قد أنابا وإلى الله استجابا، إن من يرجو الثواب. އައްސަލާމު ޢަލައިކުމް. އާދެ، ޝޭޚަކާއެކު ކޮފީއަކަށް އަނެއްކާވެސް ޕްރޮގްރާމަށް މަރުޙަބާ. މިފަހަރު އަނެއް ބާސިތުގެ ފަރާތުން ކޮބާ ސުވާލެއް ޝޭޚުއަށް ކޮށްލަމުން. އަޅުގަނޑުގެ ސުވާލަކީ މި އަޅުގަނޑުމެން ޑިއުޓީ ހުރޭ ދެން ބައެއް ފަހަރު ތިން ހުކުރު ވެސް އެބަ ގެއްލޭ. ދެން ރޯދަމަސް ތެރޭވީމަ އިރު އޮއްސޭ ގަޑީގަ ބައެއް ފަހަރު ފްލައި ކުރަން އިންނާތީ އިރު ފެންނަން އެބައިނދޭ އެކަމަކު ވަގުތު ޖެހިފަ. ދެން މީގެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ؟ ބިސްމިއްލާހި ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް. ހަގީގަތުވެސް ވަރަށް އުނދަގޫ މައްސަލަތަކެއް އިނގޭތޯ. ތީގަ ވާނެ ގޮތަކީ އަޅުގަނޑުމެންނަށް ދިރިއުޅުމުގަ ކޮންމެހެން ކުރަންޖެހޭ ކަންތައް އެއްކޮށް އެކަންކަމު ނުކޮށެއް ނޯންނާނެ ވާކަށެއް. އެކަހަލަ ކަމެއް މިސާލަކަށް ޕައިލެޓުން ފްލައި ކުރުން ނުވަތަ ސެކިއުރިޓީ ގާޑުން ނޫނިއްޔާ ސިފައިން ފުލުހުން ކަހަލަ ބޭފުޅުން ދެއްތޯ. އެހެންވީމަ ޢިލްމުވެރިން ހަގީގަތުގަ ފަތުވާ ދެއްވާފަވާ މައްސަލަތަކެއް، މައްސަލައަކީ މިސާލަކަށް ހުކުރު. ހުކުރު ގެއްލުން އެއީ ދެރަ ކަމެއް. އެކަމަކު ދެން ތިބޭފުޅުން މަސައްކަތް ކުރަން ޖެހޭނެ ހުކުރު އެ ގެއްލޭ ގޮތަށް އެހެން ދިމާވަންޏާ އެހެން ދިމާވުން މަދު ކުރެވޭނެ ކިހިނެއްތޯ. މިސާލަކަށް ޝެޑިއުލް އެއްޗެހި ރާވާއިރުގަ، މިސާލަކަށް މި އޮފީހަށް ނުވަތަ އިސްކޮށް ތިބޭ ފަރާތްތަކަށް ދަންނަވައިގެން ތިމަންނަގެ މަހެއްގަ މިސާލަކަށް ބައިވަރު ހުކުރު ދާ ގޮތަށް އޮވެއްޖެ ހުރިހާ ހުކުރު ނުގެއްލޭ ގޮތަކަށް. އެކަމަކު ޑިއުޓީގެ ސަބަބުން އެއީ ހަމަ ހުކުރަށް ދެވެން ނެތް ކަހަލަ ކަމެއްވީމަ، ހުކުރަށް ނުދިއުމަކުން ފާފަވެރިއެއް ނުވާނެ. މެންދުރު ނަމާދު ކޮށްލާނެ އޭގެ ބަދަލުގަ. އެހެންވީމަ މިސާލު މި ދެންނެވިހެން ސެކިއުރިޓީ ގާޑުންނާ ސިފައިންގެ ތެރޭގަ ބައެއް ބޭފުޅުން ތިބެންޖެހޭ އަބަދުވެސް އެމީހުންގެ ޑިއުޓީގަ. އެހެންވީމަ މި ޑޮކްޓަރުން ވެސް، ނާސުން ވެސް އެޓެންޑް ވާންޖެހޭ ބަލި މީހާ ދެއްތޯ. އެކަހަލަ ބައިވަރު ފަންނުތައް އެބަހުރި އަޅުގަނޑުމެންނަށް އުޒުރުވެރިންނަށް ވާ ކަހަލަ. އެއީ އުޒުރުވެރި. އެހެންވީމަ އެގޮތަށް އުޒުރެއް ދިމާވެގެން ހުކުރަށް ދާން ބޭނުން ގަސްތުވެސް ކޮށްފަ އޮތީ، އެކަމަކު ދެވެން ނެތި ކަން ދިމާވި ގޮތުން. އެހެން ވެއްޖެ އެކި މައްސަލައެއް ނޫން އިންޝާﷲ. ހަމަ މެންދުރު ނަމާދު ކޮށްލީމަ ރަނގަޅުވާނެ. އެކަމަކުވެސް މި ދެންނެވި މަސައްކަތް ކުރައްވާށޭ. ދެން އޮތީ ރޯދަ ވީއްލުމުގެ މައްސަލައިގަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ އޮތީ ފަޖުރު ޞާދިޤުގެ އަލިކަން ފާޅުވީއްސުރެ އިރުއޮއްސުމާ ދޭތެރޭ ރޯދަ ހިފަން ދެއްތޯ. فكلوا واشربوا حتى يتبين لكم الخيط الأبيض من الخيط الأسود من الفجر، ثم أتموا الصيام إلى الليل. އެހެންވީމަ ފަޖުރުގެ އަލިކަމުން ފަށައިގެން އިރުއޮއްސުމާ ދޭތެރޭ ރޯދަ ހިފަންޖެހޭނެ. ދެން އަޅުގަނޑުމެން އަދު މިހުންނަނީ ނޫންތޯ ކަލަންޑަރުތަކުގަ އިރުއޮއްސޭ ގަޑި ކަނޑައަޅާފަ. އެ ގަޑި ކަނޑައަޅާފަ ހުންނަނީ ހަމަ އަޅުގަނޑުމެންގެ މިސާލަކަށް ދިވެހިރާއްޖެ މި ހުންނަނީ ވަރަށް ތިރީގަ. އަޅުގަނޑުމެން މި އިންނަ، އަޅުގަނޑުމެންގެ ގްރައުންޑް ލެވެލްއަށް ބަލައިގެން އެގޮތަށް އަޅުގަނޑުމެން ރަށެއްގަ ހުންނަ މީހަކަށް އިރު އޮއްސުނީމަ، އެ އިރު އޮއްސުނީ، އޭނަ ރޯދަ ވީއްލަންވީ، އޭނަ އިރު އޮއްސުނުކަން ޔަގީން ކުރަން ރުކެއްގެ ކުރިއަށް އަރާކަށް ވެސް ނުވާނެ. އެ ތަކްލީފެއް. އެކަމަކު މިސާލަކަށް ގްރައުންޑުގަ ހުންނަ މީހަކަށް އިރު އޮއްސުނީމަ ރުކަކަށް އަރާހެން ފެނިދާނެ ދެއްތޯ. އޭގެ ބަދަލުގަ ފްލައި ކުރައްވާއިރު ތިބޭފުޅުން މިސާލަކަށް ތިއްބަވަނީ ގްރައުންޑަކުން މާ މަތީގަ. އެހެންވީމަ ތިބޭފުޅުންގެ އިރުއޮއްސޭ ގަޑި ތަފާތު ވެދާނެ. އެ ތަފާތަށް ބައްލަވަން ޖެހޭނެ ހަމަ. އެހެންވީމަ މިސާލަކަށް ގަޑިން އޭގަ މި އަޅުގަނޑުމެންގެ ފޯނުތައް އޮންނަ ސޮފްޓްވެއާ ބަންގި ގޮވާއިރު ފްލައިޓުގަ ތިބޭ މީހުން ރޯދަ ވީއްލައިގެން ނުވާނެ. އެބޭފުޅުން މަޑުކުރަން ޖެހޭނެ. އެ ދަތުރުކުރާ، އޭރުގެ އިންނަ ހާލަތެއް އިންނަ ދޯ. ދަތުރުކުރާ ދިމާލަކުން ފަހަރެއްގަ އަވަހަށްވެސް އިރުއޮއްސިދާނެ ގައުމުގަ ވުރެ ނޫނިއްޔާ ލަސްވެސް ވެދާނެ. އެހެންވެ އިރުގެ އަލިކަން ގެއްލެން. އިރު އޮއްސެންދެން ހަމަ އިރު ގެއްލުނީމަ. އެއީ ބައެއް ގައުމުތަކަށް އިރެއް ނޯއްސޭ 12 ގަޑިއިރު، 13 ގަޑިއިރު ތެރޭގަ ދެއްތޯ. އެހެންވީމަ އެ ތަފާތަށް ބައްލަވަންޖެހޭ. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގަ ހުށަހެޅިގެން ދިޔަ ސުވާލުތަކުގެ ޖަވާބުން ތިޔަ ބެލުންތެރިންނަށް ފައިދާތަކެއް ކުރާނެ ކަމުގެ އުއްމީދު އަޅުގަނޑު ކުރަން. އަދި ޝޭޚަށް ވަރަށް ބޮޑަށް ޖަޒާކަﷲ ޚައިރަން. އަދި މި ދެބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމު ބައިވެރިވެވަޑައިގެން ތި ކުރެއްވި ސުވާލުތަކަށް ޖަވާބު ލިބި އޭގެ ފައިދާތަކެއް ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ނިންމާލާނީ މީގެ އާ ޕްރޮގްރާމަކާއިގެން ބައްދަލު ކުރުމުގެ އުއްމީދުގަ. ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް.